안녕하십니까. 조백은 인사드리겠습니다. 얼마 전에 제가 이 새로 구입한, 얼마 전은 아니고 조금 오래됐습니다. 블루 마이크 워크래프트 에디션인데 유명한 게임이죠. 자, 워크래프트, 제가 워크래프트, 발음이 별로 안 좋습니다. 이 게임을 한 지가 굉장히 오래전에 해봤었는데 지금도 있겠죠. 있으니까 이 마이크까지 나왔겠죠. 이 마이크에 있는 효과를 좀 녹음해서 올렸으면 좋겠다라는 답글이 있어가지고 제가 오늘 한번 해보겠습니다. 근데 이걸 지금 컴퓨터랑 연결을 해서 이걸 지금 효과를 줘야 되는데 지금 어떻게 해야 될지 한번 고민 중입니다. 잠깐만요. 자, 일단 이건 열어놨고 자, 컴퓨터에서 그러면 이게 효과를 설정한 다음에 나오려면 잠깐 빼야 됩니다. 이거를 잠깐 빼서, 자, 이렇게 하면 지금 아이폰으로 촬영 중인데 핸드폰에 있는 그 뭐라고 해야 되죠? 그 마이크가 제 소리를 지금 빨아들이고 있을 겁니다. 지금은 제가 잠깐만 여기 들어가서 이거를 효과에 들어가서 효과로 한번 녹음을 한 다음에 그 마이크 테스트 녹음을 해서 그냥 들려드리는 걸로 한번 해볼게요. 효과로 들어가서 효과를 보면 블루 보이스 효과가 불탄 성전, 뭐 에테르, 타락한 오크부터 시작해서 하나, 둘, 셋, 넷, 많습니다. 예. 굉장히 효과가 많은데 한 20개 이상 정도 되는 것 같은데 제가 처음부터 하나씩 이렇게 누르면서 마이크를 녹음을 한 다음에 그 녹음돼서 재생되는 소리를 한번 들려드릴게요. 예, 한번 보겠습니다. 자, 처음에 불타는 성전 시리즈, 그 다음에 워크래프트 효과 쫙 있습니다. 여기 워크래프트 효과까지만 제가 알려드릴게요. 자, 불타는 성전 에텔입니다. 자, 안녕하십니까, 조백은입니다. 안녕하세요, 반갑습니다. 한번 들어보시죠. 어떻게 들리나. 그러면 이거 빼고 스피커가 나오게끔 해가지고 안 들리네요. 잠깐만. 어떻게 되지? 여기 있구나. 스피커를 이걸로 하고 막시멈 볼륨, 그 다음에 다시 한번 들어보겠습니다. 안녕하십니까, 조백입니다. 안녕하세요, 반갑습니다. 안녕하십니까, 조백입니다. 안녕하세요, 반갑습니다. 들리시죠? 그 다음 그 다음 효과를 한번 사용해 보겠습니다. 그 다음 효과는 워크래프트의 오크 괴물이겠죠. 자, 한번 보겠습니다. 안녕하세요. 워크래프트 오크의 목소리입니다. 반갑습니다. 워크래프트 오크의 목소리입니다. 반갑습니다. 실제 제 목소리보다 굉장히 나쁘지 않네요. 그 다음에 워크래프트의 데몬을 한번 한번 해볼게요. 안녕하세요. 아침은 드셨는지요? 저녁은 드셨는지요? 코로나 없어져라! 야! 안녕하세요. 아침은 드셨는지요? 저녁은 드셨는지요? 코로나 없어져라! 야! 예, 아까 그 워크랑 그렇게 많이 차이 나는 것 같지는 않은데 여기 보면 워크래프트의 리치왕 한번 볼까요? 리치왕은 어떻게 지금 소리가 나는지. 안녕하세요, 조백은입니다. 만나서 반갑습니다.
제가 자, 그다음에 곰팡이 거인, 불타는 성전의 곰팡이 거인은 어떤 소리가 나는지 한번 들어보겠습니다. 안녕하십니까, 곰팡이 거인 목소리입니다. 반갑습니다. 아, 이게 도대체 무슨 소리인지 모를 정도의 그 곰팡이가 섞인 그 가래에 곰팡이가 꽉, 목에 곰팡이가 꽉 껴있는 듯한 어떤 그런, 도저히 무슨 소리인지 알아들을 수 없는 그런 소리였습니다. 자, 여기 이거 말고도 뭐 외계인, 미친 목소리, 뭐 DJ 로봇, 뭐 성별 전환 여성으로 한번 해볼까요? 어떤 성별 전환 여성은 어떻게 되는지. 안녕하십니까, 조백은 인사드리겠습니다. 저희 유튜브 채널 봐주셔서 감사드립니다. 자, 한번 보겠습니다. 안녕하십니까, 조백은 인사드리겠습니다. 저희 유튜브 채널 봐주셔서 감사드립니다. 자, 한번 보겠습니다. 이거는 뭐 거의 조백은 인사드리겠습니다. 이거는 거의 뭐 뭐라고 얘기해야 되죠? 이 성대에 문제가 있는 남자의 목소리입니다. 이건 절대 여자가 아닌 것 같아요. 이건 좀 잘 효과가 그렇게 좋지는 않은 것 같고. 자, 여기까지 제가 오늘은 한번 보여드렸고요. 자, 다시 한번 이 마이크를 한번 꽂아볼까요? 잠깐만요. 이게 혹시나 그 효과가 계속해서 들어가면 안 되니까 한번 제가 효과는 한번 다시 원래 쓰는 효과로 한번 효과가 아니라 이제 원래 쓰던 그 필터링으로 제가 바꾼 다음에 한번 요걸 빠져나가고 이대로 들어가서 한번 보겠습니다. 자, 요렇게 해가지고 오늘은 여기까지 제가 이 블루 요거 블루의 효과음에 대해서 한번 제가 좀 소개해 드렸습니다. 또 다음에 다양한 제품으로 소개해 드릴 예정인데, 제가 최근에 산 이거 DG, 이거 뭔지 아시죠? 이거에 대해서도 한번 제가 간략한 사용기 한번 올려 드리도록 하겠습니다. 감사드립니다.